హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ అమ్మతో మిత్వికాశ్రీ. మేము రీసెంట్గా వాషింగ్ మిషన్ తీసుకున్నామండి. వర్ల్పూల్ కంపెనీ 5 స్టార్ పవర్ సేవింగ్ది. చాలా అంటే చాలా బాగుంది. రివ్యూస్ చూసి తీసుకున్నాను. ఇది 9 kgs అండి. నాకు 13,500 పడింది. ర్యాడ్ ప్రొడక్షన్ 2 years వారంటీ ఫ్రీ వచ్చిందండి. నేను కొన్నప్పుడు ఎక్స్ట్రా వారంటీ ఫ్రీ వచ్చింది, వర్త్ ఆఫ్ 2,200 రూపీస్. 4 years కంప్రెషన్ వారంటీ ఉంది, 10 years మోటార్ వారంటీ, 4 years స్పిన్ వారంటీ ఉందండి. చాలా అంటే చాలా యూస్ఫుల్గా ఉంది. నేను కొని కూడా ఒక 15 days పైనే అయిందండి. నేను 7 times 8 times యూస్ చేశాను. చాలా అంటే చాలా బాగుంది. డెలికేట్గా, నార్మల్గా, హెవీగా మోడ్స్ ఉన్నాయి, పెట్టుకోవచ్చు. 5 minutes, 10 minutes, 15 minutes పెట్టుకోవచ్చు. మనం ఇంకా బాగా సోప్ చేసి వాష్ చేయాలనుకుంటే 40 minutes పెట్టి వదిలేస్తే మన పని మనం చూసుకుంటే. ఇంకొక బటన్ వచ్చేసి వాష్ డ్రైన్, ఇంకొకటి వచ్చేసి మన స్పిన్ అండి, కొంచెం గట్టిగా పిండేసి ఇస్తుంది. ఇది వర్ల్పూల్ కంపెనీదండి. దాని లోపల ఇది మెయిన్ పార్ట్ అండి. ఫిల్టర్ ఒకటి వస్తుంది, 2 బ్రష్ లాగా వస్తాయి. బట్టలు అయితే చాలా బాగా క్లీన్ అవుతున్నాయండి. ఒక విషయం ఏంటంటే, వేరే బ్రాండ్ తీసుకొని ఏదైనా ప్రాబ్లం వస్తే ప్రాబ్లమ్స్ ఎవరికి చెప్పాలో తెలియదు కదండి. వర్ల్పూల్ మాత్రం సర్వీస్ సెంటర్స్ దగ్గరలోనే ఉన్నాయి. బాగా రెస్పాన్సిబుల్గా ఉంటారండి వాళ్ళు. ఎప్పుడు కాల్ చేసినా ఏమైంది ఏంటి అని కనుక్కొని ఇంటికి వచ్చి ఫ్రీ సర్వీస్ చేసి వెళ్తారు. నేను ఎంతో కొంచెం రీసెర్చ్ చేసి ఈ వాషింగ్ మిషన్ అయితే తీసుకున్నాను. స్టార్టింగ్లో తీసిన వీడియో అండి ఇది. నేను వాటర్ అయితే, మాకు ట్యాప్ కనెక్షన్ లేదండి. నేను మోటార్ వేసుకొని పైప్లో నుంచి పట్టుకుంటున్నాను. ఏదన్నా కొంచెం డస్ట్ అలా పడిద్దని స్ట్రెయినర్తో వడగట్టుకుంటున్నాను. వాటర్ లెవెల్ ఉంటాయండి, నార్మల్, మీడియము, హై, ఇంకా హై కన్నా ఎక్కువ హెవీ 2 ఉంటాయండి. 4 ఉంటాయి. 4గిట్లో మనకి ఎక్కడ దాకా అయితే సరిపోతే అక్కడ దాకా పట్టుకోవచ్చు. నేనైతే హెవీ దాకా వాటర్ అయితే పోస్తాను. నేను 3 daysకి 2 daysకి అలా బట్టలు వేస్తాను. కొంచెం ఎక్కువగానే ఉంటాయి, నాకు పిల్లలు ఉన్నారు కాబట్టి కొంచెం ఎక్కువగానే ఉంటాయి. ఆ బ్రష్ కాడికి కొంచెం పైకి ఉంటుంది హెవీ, అది సూపర్ హెవీ ఎక్కువ. అక్కడ దాకా మా హోల్స్ ఉన్న దగ్గర మాత్రం వాటర్ పోయకూడదు, పోసినా వెళ్ళిపోతాయి, ప్రాబ్లం ఏం లేదు. ఈ బబుల్స్, ఆ బ్రష్లు ఉన్నాయి కదండి, వాటి వల్ల ఎక్కువగా క్లీన్ అవుతుంది బాగా. ఇదిగోండి, నేనైతే 15 minutes పెట్టుకుంటున్నాను. 15 minutes పెట్టుకుంటే నాకైతే సరిపోతుంది, బాగానే క్లీన్ అవుతాయి. ఎక్కువగా డర్టీ ఉన్నాయి అయితే నేను 40 minutes ముందే నానపెట్టుకొని తర్వాత వాష్ చేసుకుంటాను. నేను ఇక్కడైతే లిక్విడ్ వేసుకుంటున్నాను. లిక్విడ్ వచ్చేసి ఒక్క మూత సరిపోతుందండి. అది కొంచెం నురుగు వచ్చిన తర్వాత మనం కానీ బట్టలు వేసుకుంటే కొంచెం బాగుంటాయి. అదిగో చూసారా, నురుగు వచ్చి అలా తిరుగుతున్నప్పుడు మనం ఏ బట్టలు ఆ బట్టలు విడివిడిగా. నేనైతే దుప్పట్లు వేసుకున్నానండి. నాకు పిల్లలు ఉన్నారు 2, కొంచెం ఎక్కువగా మాయడం అలాంటి ఉంటాయి కాబట్టి, టాయిలెట్లు అలా పోస్తూ ఉంటారు కాబట్టి నేను బట్టల్లో అవి కూడా వేసేసుకుంటూ ఉంటాను. ఒక్కొక్క గుడ్లు విడదీసి వేసుకోవాలండి బట్టలు అన్నీ చూసారు కదా. 2 days 3 daysకి ఒకసారి వేసుకుంటాను నేను. అలా తిరుగుతూ ఉన్నప్పుడు వేస్తే ఏంటంటే ఈ బట్టలు బాగా వాష్ అవుతాయి. నాయిస్ కూడా పెద్దగా రాదండి. వర్ల్పూల్ కంపెనీ అనేది కొంచెం నా ఫేవరెట్ కంపెనీ అలాగా అనిపించింది. తీసుకోవాలా వద్దని మినిమం 1 month ఏది తీసుకోవాలి, శాంసంగ్ బాగుంటుందా, ఇది బాగుంటుందా, ఎల్జీ బాగుంటుందా, అట్లా ట్రై చేసి లెవెలప్ చేసుకుంటూ వచ్చి చివరికి వర్ల్పూలే తీసుకున్నానండి. చాలా బాగా యూస్ఫుల్గా ఉందండి ఇది. వారంటీ కూడా చాలా ఇయర్స్ ఇచ్చారండి. వాళ్ళ బ్రాండ్ మీద ఎంతో నమ్మకం ఉంటే తప్ప అన్ని ఇయర్స్ వారంటీ ఎవరు ఇవ్వరు. మోటార్ మీదే మెయిన్ మనం చెప్పుకోవాల్సింది ఏంటంటే, మోటార్ మీదే 10 years ఇచ్చాడంటే వాళ్ళ మోటార్ మీద వాళ్ళకెంత నమ్మకం అర్థం చేసుకోండి. ఎక్కువ కాస్ట్ అనేది మోటార్కే పెడతారు. మోటార్లోనే ఉంటుంది కదా ఏదైనా. చిన్నవి అంటే 100-200లో అయిపోతాయి. మోటార్ అంటే బేస్ అదే కాబట్టి అది స్ట్రాంగ్గా ఉండడం వల్ల ఉంటుంది. నేను ఇక్కడైతే కొంచెం మా బాబు షిట్కి వెళ్ళాడండి, దాని మీద కొంచెం
లిక్విడ్ వేసి మూతతో రఫ్ చేసి అది వేస్తాను. అది కూడా నీట్గా వెళ్ళిపోతుంది. కాలర్స్ మెన్ ఉంటాయి కదండి, కాలర్ మెన్ మరకలు, వాటిని కూడా కొంచెం లిక్విడ్ వేసి కొంచెం రఫ్ చేసి వేస్తే నీట్గా పోతాయి. శారీస్ అయితే నేను ఇలా కట్టి జాకెట్తో కట్టేసి వేస్తానండి. అంటే మనకి చుట్టుకోకుండా ఉంటాయండి బట్టలు, తీసేటప్పుడు అది విసుగ్గా లేకుండా ఉంటాయి. నేనైతే ఇలా వాష్ చేసి 15 మినిట్స్ పెట్టేస్తాను. నానబెట్టేసిన తర్వాత 15 మినిట్స్ ఇలానే ఉంచి వాషింగ్కి వదిలేస్తాను. అదే బీప్ శబ్దం వస్తుందండి, అదే ఆగిపోతుంది. బాగా శబ్దం ఏమి రాదండి, నాయిస్ తక్కువే వస్తుంది. అంటే ఇంకో కంపెనీతో పోల్చుకుంటే ఈ బ్రాండ్ అనేది కొంచెం వాయిస్ తక్కువే ఉంటుంది. బీప్ సౌండ్ అయితే లాస్ట్ 1 మినిట్ ముందు నుంచే వస్తుంది. మీరేం కంగారు పడవాకండి, అది ఆటోమేటిక్గా ఆఫ్ అయిపోద్ది. మనం వచ్చేసి డ్రైన్కి, వాష్ నుంచి డ్రైన్కి పెట్టేసామంటే వాటర్ అన్నీ వెళ్ళిపోతాయండి బయటికి. నేనైతే ఒక పైపు, ఎక్స్ట్రా పైప్ అనేది మా నాన్న వేసారండి. అంటే మురికి నీళ్ళు మాకు కొంచెం దూరంగా ఉంటే అక్కడికి పెట్టేస్తే అక్కడి నుంచి వెళ్ళిపోతాయి. అది చూసారు కదా వాటర్ ఎలా వస్తున్నాయో, మొత్తం వెళ్ళిపోతాయి. బట్టలలో మళ్ళీ ఇంకొకసారి వాటర్, ఫ్రెష్ వాటర్ వేసేసుకొని, వాటర్ అయితే ఎక్కువే పడతాయండి. బట్టలు చాలా నీట్గా వస్తాయి. బట్టలు ఎక్కువ ఆటోమేటిక్గా ఎక్కువ ఉన్నప్పుడు వాటర్ ఎక్కువే పడతాయండి. ఇప్పుడు వాష్లో పెట్టుకోవాలి మనం మర్చిపోకుండా. డ్రైన్లో పెడితే ఏంటంటే వాటర్ వెళ్ళిపోతూనే ఉంటాయి. మీరు ఎన్ని పట్టినా కూడా వెళ్ళిపోతూనే ఉంటాయి. కాబట్టి మనం వాష్లో పెట్టుకొని మనం వాటర్ పట్టుకోవాలి, ఫ్రెష్ వాటరు పట్టుకున్నాక, అదే ఇందాక చెప్పాను కదా సేమ్ హై లెవెల్ ఉంటుంది కదండి, మినిమమ్ అక్కడ దాకా పెట్టుకోవాలి. ఇంకా ఎక్కువ బట్టలు ఉన్నాయి అనుకుంటే ఇంకా హైగా ఉంటుంది కదా లాస్ట్ పాయింట్, అక్కడ దాకా పెట్టాలి. హోల్స్ దాకా పెడితే మీరు పెట్టి కూడా ఉపయోగం లేదు, వెళ్ళిపోతూనే ఉంటాయి. ఇంకా మళ్ళీ 5 మినిట్స్ వాష్ అయినాక 5 మినిట్స్ పెట్టుకుంటానండి దీనికి. ఎందుకంటే ఏదన్నా సోపు, అదే లిక్విడ్ అలా బట్టలకు అతుక్కొని ఉంటుంది కదా, అది పోవడానికి. ఈ మూమెంట్లో ఏం చేస్తానంటే నేను కంఫర్ట్, డెటాల్ ఇలాంటివి ఏమైనా ఉంటే ఈ మూమెంట్లో, లాస్ట్ మూమెంట్లో వేసుకోవాలి. 5 మినిట్స్ అయితే ఖచ్చితంగా పెట్టుకుంటానండి. ఎందుకంటే ఆ మురికైనా ఏదైనా సరే బట్టలకు అలానే ఉంటుంది. మనం జాడించుకుంటాం కదా, అలాగే ఈ సెకండ్ టైం వేసేది కూడా మనం జాడించుకునేలాగే. అప్పుడు కంఫర్టు, డెటాల్ అలాంటివి వేసుకుంటే సరిపోతుంది. ఇప్పుడు వచ్చేసి మనం స్పిన్ అండి. దీంట్లో వర్ల్‌పూల్‌లో మనం బెస్ట్‌గా చెప్పాల్సింది ఒక్కటే ఒకటి, స్పిన్ మాత్రం ఎక్సలెంట్‌గా ఉందండి. 2 మినిట్స్ కూడా మనం పెట్టవసరమే లేదు. మినిమమ్ 10 సెకండ్స్. 10 సెకండ్స్‌లోనే చూసారు కదా, నేను వాటర్‌తోనే ఏస్తున్నాను చూడండి. నేను వాటర్‌తోనే ఏస్తేనే 2 మినిట్స్ అస్సలు అవసరం లేదండి. 10 సెకండ్స్‌లో వాటర్ అంతా నీట్‌గా పిండేసి ఇచ్చిద్దండి. నేను వేరే కంపెనీలో చూసాను, మోటోవాలాది. అస్సల కొంచెం వాటర్ పిండి ఏస్తేనే అది పిండట్లేదండి. ఏదో కొంచెం తీసుకునేటప్పుడే కొంచెం మనం ఎక్కువ ఇన్వెస్ట్ చేసామనుకో, తర్వాత మనం ఏం ఇన్వెస్ట్ చేయవసరం లేదు. కాబట్టి తీసుకునేటప్పుడు కొంచెం మంచిది తీసుకుంటే దాని లైఫ్ బాగుంటుంది మనకి. చూసారు కదా నేను ఎంత నిండుగా వేస్తున్నారు, చూసారు కదా. నేను అదే చెప్పాను కదా వేరే బ్రాండ్ అని, అది చూశాను మా మా దగ్గరలో వాళ్ళు కొనుక్కుంటే. అంత నిండా కూడా కాదండి, కనీసం చిన్న టీషర్ట్లు 4 వేస్తేనే అది తిరగట్లేదు, ఎక్కువ నాయిస్ వస్తుంది. ఇది పెద్ద నాయిస్ ఉన్నది, షేకింగ్ కూడా తక్కువే ఉంటుంది. చూసారు కదా నేను 2 మినిట్స్ పెట్టాను చూడండి, నేను 10 సెకండ్స్ కూడా ఉంచను, తీసేస్తాను. చాలా అంటే చాలా తొందరగా అయిపోతుంది. 2 మినిట్స్ మినిమం పెడదాంలే అని చెప్పి పెట్టాను. మామూలుగా నేను ఇప్పుడు 1 మంత్ నుంచి యూజ్ చేస్తూ ఉన్నాను కదా, 2 మినిట్స్ అసలు అవసరం లేదండి. వర్షం పడినప్పుడు తప్ప 2 మినిట్స్, కొంచెం ఎండ కాస్తా ఉన్నప్పుడు మాత్రం 2 మినిట్స్ అనవసరమే లేదు, నేనే ఆపేస్తాను. 2 మినిట్స్ అసలు ఉంచను. 10 సెకండ్స్, మినిమం 15 సెకండ్స్, అంతకు మించి ఉంచను. ఎక్కువ ఏంటంటే ఈ బెడ్షీట్స్ అవి అయితే సెకండ్స్లోనే గట్టిగా పిండేస్తుంది. కొంచెం హెవీ దుప్పట్లు అలా ఉన్నప్పుడు ఏంటంటే 20 సెకండ్స్, 30 సెకండ్స్ అట్లా పెడితే, అది చూసారు కదా నేను పిండుతున్నాను గట్టిగా, ఒక్క డ్రాప్ వాటర్ కూడా రాదండి, కొంచెం తడి మాత్రమే తగిలిద్ది. మనం తీసి ఆరేసుకుంటే కొంచెం ఎండ ఉంటే తొందరగా ఆరిపోతాయి. ఇప్పుడు చూసావా ఆ మురికి నీళ్ళని
డ్రైన్ పెట్టేస్తే వాటర్ వెళ్ళిపోతాయి కిందకి. కనిపిస్తుంది కదా ఫిల్టర్. ఆ ఫిల్టర్‌లో ఏందంటే ఇసుక, చిన్న చిన్నవి ఉంటాయి కదా బట్టల్లో మట్టి అట్లా, అవన్నీ స్టోర్ అవుతాయి. అది మనం కంపల్సరీగా క్లీన్ చేసుకోవాలి. దాంట్లో ఫంగస్ ఫార్మ్ అయిద్ది అలానే ఉంచేస్తే క్లీన్ చేసుకోవాల్సిందే. ఖచ్చితంగా అంటే మనం ఏదైనా ఒక తడిగా ఉన్నప్పుడు దాంట్లో ఫంగస్ ఖచ్చితంగా ఫామ్ అవుతుంది. మనం అది తీసేసుకొని నీట్‌గా క్లీన్ చేసుకొని ఒకసారి గాని మనం పెట్టుకుంటే ఫంగస్ అనేది ఫామ్ అవ్వదు. అక్కడ ఉన్నాయి కదా బ్రష్‌లు, వాటి వల్ల ఇంకా ఎక్కువ వాష్ అనేది బాగా అవుతుంది. చూసారు కదా మట్టి అలా దుమ్ము అలా ఉంటది. పైన కొంచెం అట్లా ఫామ్ అవుతది. ఖచ్చితంగా మట్టి వస్తదండి మన బట్టల్లో. మనం ఖచ్చితంగా ఏం చేయాలంటే ఆఫ్టర్ వాష్ చేసిన తర్వాత బట్టలు ఒకసారి మన వాషింగ్ మిషన్‌ని మంచి వాటర్‌తో ఒక్కసారి క్లీన్ చేసుకొని పెడితే నెక్స్ట్ టైం యూజ్ చేసేటప్పుడు ఏందంటే కొంచెం స్మెల్ అలా రాకుండా, ఏదన్నా ఫంగస్ అలాంటిది ఫామ్ అవ్వకుండా ఉంటదండి. కంపల్సరీ మీరు వాష్ చేసిన తర్వాత కంపల్సరీ వాషింగ్ మిషన్ అనేది ఒకసారి క్లీన్ చేసుకొని పొడి బట్టతో ఒకసారి తుడుచుకొని పెట్టుకుంటే ఉంటది. వాటర్ పడిన బటన్స్ మీద ఏం కాదండి. కంపెనీ వాళ్ళు ఏం చేస్తారంటే మనం ఎలాగో వాటర్‌తో యూజ్ చేసేది వాటర్ పడకుండా ఉండవు బటన్స్ మీద. ఖచ్చితంగా వాటర్ పడతాయి. వాటర్ పడ్డాయని మీరు కంగారు పడొద్దు. అది ఏం కాదు. నీట్‌గా తుడుచుకొని కొంచెం ఆరపెట్టుకొని పెడితే ఏంటంటే మనకి ఫంగస్ లాంటిది ఫామ్ అవ్వకుండా ఉంటది. నీట్‌గా ఉంచుకుంటేనే కదా ఏదైనా మనకి లైఫ్ ఎక్కువ వస్తుంది. మనం కొంచెం జాగ్రత్తగా వాడుకున్నామంటే మనం ఎక్కువ రిపేర్‌కి వెళ్ళకుండా యూజ్ చేసుకోవచ్చు. వాడు 18 ఇయర్స్ వారంటీ ఇచ్చారండి. మనం ఎలా అంటే అలా వాడితే అదేమి ఉండదు కదా! మనం నీట్‌గా వాడుకోవాలి. మనం ఏదన్నా రిపేర్ అనేది వస్తే సర్వీస్ సెంటర్ ఖచ్చితంగా వచ్చి వితౌట్ ఎనీ ఛార్జ్ మనకి బాగు చేసిచ్చి వెళ్తారండి. ఇదైతే వర్ల్‌పూల్ సర్వీస్ సెంటర్స్ మాత్రం చాలా ఉన్నాయండి మా దగ్గరలో ఎక్కువ ఉన్నాయి. నేనైతే ఫ్లిప్‌కార్ట్‌లో 13,500కో ఏమో తీసుకున్నానండి. ఇప్పుడైతే రేటు పెరిగిందో తగ్గిందో తెలీదు. ఈరోజు రేట్ ఎంత ఉందో తెలీదు నాకు. స్పిన్ అయితే మాత్రం మనం 2 లీడ్స్ కంపల్సరీగా ఏస్తేనే స్పిన్ అవుతుంది. మనకి ఇక్కడ వార్నింగ్స్ ఉంటాయి పేపర్ మీద, కొంచెం మనం చూసుకోవచ్చు. ఈ స్టిక్కర్ అయితే తీసేయకుండా ఉంటే ఏంటంటే నెక్స్ట్ మనం కాకపోయినా ఎవరైనా యూజ్ చేసేటప్పుడు తెలుస్తాయి. కాకపోతే తీసేయద్దు. మనకు కూడా అప్పుడప్పుడు డౌట్ వచ్చినా ఉంటాయి. 2 లీడ్స్ కంపల్సరీగా మనం వేస్తేనే వస్తుంది. నేను కొన్నప్పుడైతే 2 ఇయర్స్ ఎక్స్ట్రా మనకి ఫ్రీ వచ్చింది వారంటీ అనేది. 4 ఇయర్స్, 10 ఇయర్స్ ప్లస్ 4 ఇయర్స్ మొత్తం టోటల్ 18 ఇయర్స్ వారంటీతో నేను వర్ల్‌పూల్ కేవలం 13,500కి తీసుకున్నాను ఫ్లిప్‌కార్ట్ సేల్‌లో. చాలా నేను ఇప్పుడు తీసుకొని కూడా 1 మంత్